بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد صلى الله عليه وسلم ومن استن بسنته إلى يوم الدين. أما بعد. ބަރަކާތްތެރި މަޖްލިހަށް ހާޒިރުވެ ތިއްބެވި އެންމެހާ ލޯބިވެތި އަޚުން، السلام عليكم ورحمة الله تعالى وبركاته. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ވަޑައިގަތުމަށްފަހުގަ، މުސްލިމުންނަށް ކުރިމަތިވި އެންމެ ފިތުނަވެރި ކަމަކީ، ޢަރަބީންގެ ތެރެއިން ގިނަ ބަޔަކު މުރުތައްދުވެގެން ދިޔަ. އެގޮތުން އެކި ގޮތްގޮތަށް އެކި މީހުން މުރުތައްދުވެގެން ދިޔަ. އެއްބަޔަކު ނަބީކަމަށް ދައުވާކޮށް، އެ ބާޠިލު ނަބީންތަކަށް ތަބާވެ މުރުތައްދުވެގެން ދިޔަ. އަނެއްބަޔަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އެމީހުން އެކަލޭގެފާނަށް ދައްކަމުންދިޔަ ޒަކާތް ދެއްކުމަށް އެމީހުން މަނާވެގެން. އެގޮތުން މުސްލިމުގެ ފުރަތަމަ ޚަލީފާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްފަހުގަ މުސްލިމުގެ ފުރަތަމަ ޚަލީފާ އަބޫ ބަކުރު ރަޟިޔައްލާހު ޢަންހު، އެކަލޭގެފާނު ޒަކާތް ދިނުމަށް މަނާވެގަތް މީހުންނާ ހަނގުރާމަ ކުރުން އެކަލޭގެފާނު ނިންމެވި. އެގޮތުން ކޮންމެވެސް ވަރެއްގެ އިޚްތިލާފެއް ޢުމަރުގެފާނާ ދެބޭފުޅުންގެ މެދުގަ އެ މައްސަލާގަ ކުރިމަތިވި. އެގޮތުން ޢުމަރުގެފާނު އަބޫބަކުރުގެފާނަށް ދެންނެވި، ކަލޭގެފާނު ކިހިނަކުންތޯއޭ މީސްތަކުންނާ ހަނގުރާމަ ކުރަނީ؟ އެމީހުން لا إله إلا الله ކިޔާފި ނޫން ހެއްޔޭ؟ ތައުޙީދުގެ ކަލިމަ އެޔަށް ކިޔާ އެމީހުން އިޤުރާރު ވެއްޖެ ނޫން ހެއްޔޭ؟ ކިހިނެއް ހެއްޔޭ ކަލޭގެފާނު އެމީހުންނާ ހަނގުރާމަ ކުރައްވާނީ؟ އެގޮތުން އަބޫބަކުރުގެފާނު އޭގެ ރައްދުގަ މި ވިދާޅުވަނީ، والله، ﷲ ގަންދީ ބުނަމޭ، لأقاتلن من فرق بين الصلاة والزكاة. ﷲ ގަންދީ ބުނަމޭ، ނަމާދާ ޒަކާތާ މެދުގަ ފަރަގު ކުރި މީހުންނާ ދެކޮޅަށް ތިމަން ކަލޭގެފާނު، އެގޮތަށް ފަރަގު ކުރި ކޮންމެ މީހަކާ ދެކޮޅަށް ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރާނަމޭ. إن الزكاة حق المال، އަދި ޒަކާތަކީ މުދަލުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤެކޭ. والله لو منعوني عقالا، ﷲ ގަންދީ ބުނަމޭ، لو منعوني عقالا كانوا يؤدونها إلى رسول الله صلى الله عليه وسلم. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އެމީހުން ޒަކާތުގެ ގޮތުގަ އެކަލޭގެފާނަށް ދައްކާ އުޅުނު ތަކެތީގެ ތެރެއިން ސަވާރީ އެއްޗިހި ބަނދެ އުޅުމަށް ގެންގުޅޭ ވާފަށެއްހާ މިންވަރުވެސް، ބައެއް ރިވާޔަތްތަކުގަ أو عناقا ނުވަތަ ޅަ ބަކަރިއެއްގެ މިންވަރުވެސް އެމީހުން ޒަކާތުގެ ގޮތުގަ ދެއްކުމަށް އެމީހުން އިންކާރު ކޮށްފިނަމަ، لقاتلتهم على منعها، އެބައިމީހުންނާ ތިމަން ކަލޭގެފާނު ހަނގުރާމަ ކުރީމުހޭ. ދެން އެހިސާބުން އެކަލޭގެފާނުގެ ވަރުގަދަ ބަސްތައް އަޑުއިވަޑައިގެން ޢުމަރުގެފާނު ވިދާޅުވަނީ، ތިމަންނާޔަށް، ތިމަން ކަލޭގެފާނަށް އެހިސާބުން އެނގިވަޑައިގަތޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤުގެ މައްޗަށް އަބޫބަކުރުގެފާނުގެ ހިތް ހުޅުވައިދެއްވިކަން. ދެން ތިމަން ކަލޭގެފާނަށް ވެސް އެކަލޭގެފާނު އެ ވިދާޅުވި ބަސްފުޅަކީ އެއީ ޙައްޤުކަން ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަތޭ. އާދެ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން ވެސް މި އެނގެން ދަނީ ޒަކާތަށް އިސްލާމް ދީނުގަ ދެވިފަވާ މަތިވެރި މަޤާމް. ޒަކާތް ދިނުމަށް އިންކާރު ކޮށްފި މީހަކު، ޒަކާތް ދިނުމަށް މަނާވެގެންފި މީހަކަށް، އާދެ، ޙާކިމާގެ މައްޗަށް، މުސްލިމުންގެ ވެރިމީހާގެ މައްޗަށް ވާޖިބުވެގެންވޭ އެމީހުންނާ ހަނގުރާމަކޮށްފަވެސް އެ ޒަކާތް އަތުލުން. އަދި އެކަމުގެ ވާޖިބު ކަމުގެ މައްޗަށް، އެކަމުގެ ފަރުޟު ކަމުގެ މައްޗަށް އިންކާރު ކޮށްފި މީހާ ދީނުން ބޭރުވެގެން ދާނެކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘް ބަސްފުޅު، އަޅުގަނޑުމެންނަށް މި އަސަރުން ނުވަތަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ މި އަސަރުން އަޅުގަނޑުމެންނަށް އެބަ އިނގެންދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށްވެސް ބޮޑަށް މިކަމަށް ސަމާލުވާން އެބަޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، بني الإسلام على خمس. އިސްލާމް ދީން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. شهادة أن لا إله إلا الله وأن محمدا رسول الله. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެވެސް ދަންނަ ޝަހާދަތުގެ ދެ ކަލިމަ، ﷲ ފިޔަވާ ހައްގު ގޮތުގަ އަޅުކަން ވެވޭ އިލާހަކު ނުވާ ކަމަށް އަޅުގަނޑުމެން ހެކިވުން، ދުލުން ކިޔާ، ހިތުގެ އަޑިން ގަބޫލުކޮށް، ދުލުން ކިޔާ އެކަމަށް އިޤްރާރުވުން. އަދި ހަމައެހެންމެ މުޙައްމަދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ރަސޫލާ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކޮށް އެކަމަށް އިޤްރާރުވުން. ދެން އެއަށްފަހު މިއަންނަނީ وإقام الصلاة، އަދި ނަމާދު ޤާއިމް ކުރުން، وإيتاء الزكاة، އަދި ޒަކާތް ދިނުން، والحج، އަދި ޙައްޖުވުން، وصوم رمضان، އަދި ރަމަޟާން މަހުގަ ރޯދަ ހިފުން. އެހެންވީމަ އޭގެ ތެރެއިން އިސްލާމް ކަމުން މީހާގެ އިސްލާމްކަން، އަޅުގަނޑުމެން އެންމެންގެ އިސްލާމްކަން އެކަމެއްގެ މައްޗަށް ބިނާވެގެންދާ އެއްކަން އެއީ ޒަކާތަކީ. އެހެންވެގެން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތައް އެތައް ތަނެއްގަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ 30އަށްވުރެ ގިނަ ތަނުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ނަމާދުގެ ވާހަކަ ގެންނަވާއިރުގަ އެއާ އެކީގަ، އެއާ ވިދިގެން އެކުއެކީގަ ޒަކާތް ދިނުމުގެ ވާހަކަ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ ގެންނަވާ. ويقيمون الصلاة ويؤتون الزكاة. ނަމާދު ޤާއިމް ކުރާ މީހުންނޭ، އަދި ޒަކާތް ދޭ މީހުންނޭ. ހަމައެހެންމެ އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ އަމުރުފުޅުގަވެސް އެގޮތަށް ޝާމިލް ކުރައްވާފަވޭ، وأقيموا الصلاة، ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، وآتوا الزكاة، އަދި ތިޔަބައިމީހުން ޒަކާތް ދޭށޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ދީނުގެ ތަނބުގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގިފައިވާ ނަމާދާ އެކުއެކީގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޒަކާތް ދިނުން ވެސް ގެންނަވާފަވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަމުން މިއެނގެން ދަނީ ޒަކާތް ދިނުމަށް އިސްލާމް ދީނުގަ ދެވިފައިވާ މަތިވެރި އަހައްމިޔަތުކަން. އެގޮތުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އަމުރު ކުރައްވާފައިވޭ، خذ من أموالهم صدقة تطهرهم وتزكيهم بها. އެބައިމީހުންގެ މުދަލުން ކަލޭގެފާނު ނަގާށޭ ޞަދަޤާތެއް، ޒަކާތެއް. ޒަކާތުގެ ގޮތުގަ އެބައިމީހުންގެ މުދަލުން މިންވަރެއް ކަލޭގެފާނު ނަގާށޭ. تطهرهم، އަދި އޭގެ ސަބަބުން އެމީހުން ޠާހިރުވެގެން އެބަދޭ. އެ ޒަކާތް ދެވުނު މުދާ ޠާހިރުވެގެން އެބަދޭ. އަޅުގަނޑުމެންނަށް އެ ބޭނުންކުރަން އެންމެ އެކަށީގެންވާ އެއްޗެއް ގޮތުގަ އެ ވެގެންދޭ. އެހެންމަ ޠާހިރު ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެން އެބަ ހައްދަވާ އެ ޒަކާތް ދިނުމުގެ ސަބަބުން. ދެން އެއަށްފަހުގަ وتزكيهم بها، އަދި އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ މުދާ އިތުރަށް ޠާހިރުވެ، އަޅުގަނޑުމެންގެ ނަފްސުތައް އިތުރަށް ޠާހިރުވެ، އޭގެ އިތުރުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެން އެ ދެއްކި މުދަލަށް ފަހުގަ ދެން އެ ބާކީ ހުންނަ އެއްޗެއް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިތުރު ކޮށްދެއްވާ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يمحق الله الربا. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ރިބާ ކައިގެން އެ ލިބޭ އެއްޗެއް އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ހަލާކު ކުރައްވާނެ، ނެތި ފަނާ ކުރައްވާނެ. ويربي الصدقات. ނަމަވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ޞަދަޤާތް، ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކުރާ ތަކެތި، އެ ފަރުޟު ހޭދަކުރުމާ އަދި ސުންނަތް ހޭދަކުރުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިތުރު އެބަ ކުރައްވާ. އެހެންވީމަ، ޒަކާތަށް ލިބިގެންވާ މަތިވެރި މާތް ކަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މި ވަނީ، الصدقة برهان. ޒަކާތް ދިނުމަކީ، ﷲ ގެ މަގުގަ ހޭދަ ކުރުމަކީ އެއީ ބުރުހާނެކޭ، ވަރުގަދަ ހެއްކެކޭ. ޢަރަބިބަހުގަ ބުރުހާނޭ މި ކިޔަނީ، އެއާ އެކީގަ އެއްވެސް ކަހަލަ ޝައްކެއް، ވަސްވާހެއް، ވަހުމެއް ނުވާ ގޮތުގަ އެ އަންނަ ހެއްކަށް މި ކިޔަނީ ބުރުހާން. އެގޮތަކަށް ބުނާނަމަ، އެ ޞަދަޤާތް ދިނުން، އެ ޒަކާތް ދިނުން، ﷲ ގެ މަގުގަ ހޭދަ ކުރުމަކީ، އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް އަޅުގަނޑުމެން އީމާން ވާ ކަމުގެ މައްޗަށް ހުރި ވަރުގަދަ ދަލީލެއް، ވަރުގަދަ ހެއްކެއް، ވަރުގަދަ ބުރުހާނެއް. ވަރުގަދަ ބުރުހާނެއް. އެ ސަބަބަކީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ޒަކާތް ދިނުމަށް އަމުރު ކުރެއްވުނީމާ، އަޅުގަނޑުމެން އެ މުދަލަށް ލޯބިކުރާ ޙާލުގަވެސް، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޙީ ކުރައްވާ ފަދައިން، وتحبون المال حبا جما. ބޮޑުވެގެންވާ ލޯތްބަކުން އަޅުގަނޑުމެން މާލަށް އެބަ ލޯބިކުރަމު. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނާ ކިބާގަ ޠަބީޢަތުގަ ލައްވާފަވާ ކަމެއް މުދާވެރިކަމަށް، ރުފިޔާ ފައިސާޔަށް ލޯބިކުރުމަކީ. އެއާ އެކީގަވެސް ﷲ ސުބްޙާނަހު ވަތަޢާލާ އަމުރު ކުރީމަ، އެ އެދުންތަކަށް، އެ ޣަރީޒާތަކަށް އަޅުގަނޑުމެން އެ ޣަރީޒާތައް ފަތަޙަކޮށް، އެއަށް ބާރު، އޭގެ މައްޗަށް އަޅުގަނޑުމެން ބާރުވެރިވުމަށްފަހުގަ، ދެން އެއަށްފަހު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށްޓަކާ އެ ތަކެތި މި ހޭދަ ކުރަނީ، އެ އިލާހު ސުބްޙާނަހު ވަތަޢާލާ އެ ހޭދަ ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަޢުދުވެވޮޑިގެންފާވާ މަތިވެރި އަޖުރަށް އެއަށް އީމާންވާ ޙާލުގަ އެ ލިބޭކަން ޔަޤީން ކުރާ ޙާލުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތްތަކުގަވާ އީމާންކަމުގެ ވަރުގަދަ ހެއްކެއް، އަލިގަދަ ބުރުހާނެއް އެއީ އާދެ، އެއީ ޒަކާތް ދިނުމަކީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ މަގުގަ ހޭދަކުރުމަކީ. ހަމަ އެގޮތަށް މުއުމިނުންގެ ސިފައެއް ޒަކާތް ދިނުމަކީ. އެގޮތުން މުއުމިނޫން ސޫރަތުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެހެނިހެން ތަންތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ފަދައިން، މުއުމިނުންގެ ސިފަތަކުގެ ތެރޭގަ ޒަކާތް ދިނުން އެބަ ހިމެނޭ. އެގޮތުން މުއުމިނޫން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، قد أفلح المؤمنون. ހަމަ ކަށަވަރުން މުއުމިނުންނަށް ކާމިޔާބާ ފަލާޙު ލިބިއްޖެ. އެމީހުންނަށް ސުވަރުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ، އަދި ސުވަރުގޭގެ ތެރެއިން ވެސް ފިރުދައުސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވާ. ފިރުދައުސަކީ ސުވަރުގޭގެ އެކި އެކި ދަރަޖަތައް އެބަވޭ ލޯބިވެތި އަޚުންނާ އުޚްތުން. އެ ދަރަޖަތަކުގެ ތެރެއިން އެންމެ ތިރީގަ މިއޮންނަ، އެންމެ ދަށުގަ މިއޮންނަ ދަރަޖާގަ ވާ މީހާ ވެސް ހީކުރާނެ އޭނައޭ ސުވަރުގޭގަ އެންމެ މަތިވެރި، އެންމެ ބޮޑެތި ނިޢުމަތްތައް ލިބިގެން ވަނީ. އެހާވެސް ނިޢުމަތުން ފުރިގެންވާ، ނިޢުމަތް ބޮޑުވެގެންވާ ތަނެއް އެ ސުވަރުގެއަކީ. އެގޮތުން ނަމަވެސް އޭގެ ތެރެއިން ވެސް ސުވަރުގޭގެ އެންމެ މަތީ ދަރަޖަ އާދެ މި ފިރުދައުސަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔުންނަށާ އަދި އެނޫން ވެސް ޞާލިޙުންނާ ޞިއްދީޤުންނަށް ދެއްވާފައިވާ މަޤާމް އެ މަޤާމަކީ. ނަރަކަޔަށް ދަރަކަތަކެއް ނުވަތަ ވަތްގަނޑުތަކެއް ލިބިގެންވާ ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 100 ދަރަޖަ ސުވަރުގެ ދެއްވާފައި އޭގެ ތެރެއިން އާދެ ޒަކާތް ދޭ އަހުލުވެރިން، އެގޮތުގަ އެ ސިފަ ލިބިފައިވާ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަންނާތުލް ފިރުދައުސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެގޮތުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، والذين هم للزكاة فاعلون. އެބައިމީހުންނަކީ އެބައިމީހުންގެ މުދަލުން ޒަކާތް ދޭ މީހުންނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ވެސް އެ ސިފަ ލިބިގަތުމަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެދެން. މި މަތިވެރި، މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ޞަދަޤާތް ދިނުމަށް އެންމެ އައުލާވެގެންވާ މައްސަރު، އަދި އެކަމަށް އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ރަނުގެ ފުރުޞަތެއް މީ. ހަމައެގޮތަށް އަޅުގަނޑުމެން ޒަކާތް ދޭއިރުގަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަކުރާއިރު، ޞަދަޤާތް ކުރާއިރުގަ، އަޅުގަނޑުމެން ހީނުކުރާށޭ، އަޅުގަނޑުމެންގެ ދެ އަތުން މި ދެވެނީ ނިކަމެތި ފަޤީރަކަށޭ، މިސްކީނަކަށޭ. އަޅުގަނޑުމެން މި ދޭ ރުފިޔާ ފައިސާގަ މި ހިފަނީ ނިކަމެތި ފަޤީރެކޭ ނުވަތަ އެނޫން ވެސް މީހެކޭ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އެ މުދަލުގަ ހިއްޕަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެ ޒަކާތް، އެ ހޭދަކުރުން ޤަބޫލު ކުރައްވާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ألم يعلموا أن الله هو يقبل التوبة عن عباده ويأخذ الصدقات. އެބައިމީހުން ނުދަންނަނީ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ކަން އެއީ ތައުބާ ޤަބޫލު ކުރައްވާ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި އެ އިލާހޭ އާދެ ޞަދަޤާތް، ޒަކާތް، ﷲގެ މަގުގަ ހޭދަކުރާ ހޭދަކުރުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި އޭގަ މި ހިއްޕަވަނީ. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ސަލާން ޖަހާ މީހާ، ނުވަތަ ފަޤީރު މިސްކީނު މީހާ، މީހަކު ކައިރިއަށް ފައިސާއަކަށް އެދިގެން އަންނަ މީހާ، އެ ފައިސާއަށް ޙާޖަތް ޖެހިފަވާ ވުމަށްވުރެ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ތައުބާ ލެއްވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެ ކުރާ ޞަދަޤާތް ޤަބޫލު ކުރުމުގެ ޙާޖަތް އަޅުގަނޑުމެން ދޭ މީހާޔަށް ބޮޑުވެގެންވޭ. އެ ޚުދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޞަދަޤާތުގަ މި ހިއްޕަވަނީ. އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ހަމައެކަނި މި ފަޤީރު މިސްކީނު މީހާގެ މަތިން، އޭނާގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާލަންވީ އޭނައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަވެގެންވާ ގޮތަކަށް އާދެ، އެ ޞަދަޤާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހިއްޕަވަނީ. އެހެންވީމަ، ވަރަށް މަތިވެރިވެގެންވާ ޝަރަފެއް، ވަރަށް މަތިވެރިވެގެންވާ އާދެ އަޖުރެއް އަޅުގަނޑުމެންނަށް މި އޭގެން މި ލިބިގެންދަނީ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރަޙްމަތް ތަނަވަސްކޮށްދެއްވާ ކަމެއް އެކަމަކީ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަހިން، فسأكتبها للذين يتقون. ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ، ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ތަނަވަސްވެގެން ވެޔޭ. އައި ތިމަން އިލާހު އެ ރަޙްމަތް ތިމަން އިލާހު ލިޔުއްވާނަމޭ ތަޤްވާވެރިންނަށާ އަދި ޒަކާތް ދޭ މީހުންނަށް، ﷲގެ މަގުގަ ހޭދަކުރާ މީހުންނަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން ބޭރުވެފަވާ މީހުންނަށް ލޮބެތި އަޚުން މި ކިޔަނީ ލަޢުނަތް ލެއްވިގެންވާ މީހުންނޭ. ޝައިޠާނާ އައްރަޖީމޭ ވެސް މި ކިޔަނީ ރަޙްމަތާ އެ ހުރިހާ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭރު ކުރައްވާފަވާ ފަރާތަކަށް ވާތީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެބަ ބޭނުންވޭ. ﷲގެ މަގުގަ ހޭދަކުރުމަކީ އަޅުގަނޑުމެންނަށް އެ ރަޙްމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސް ކުރައްވާ ކަމެއް. ހަމަ އެއާ އެކީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވަނީ، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ، صدقة السر تطفئ غضب الرب. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ ނިއްވާލާ ކަމެކޭ އެއީ ސިއްރިއްޔާތުގަ ދޭ ޞަދަޤާތަކީ. އެހެންމަ އަޅުގަނޑުމެން އަލިފާންގަނޑަކުން ވަރުގަދަ ރުޅިވެރި އަޅުގަނޑުމެން އަންދާލަން އަންނަ އަލިފާންގަނޑެއް ނިއްވާލުމަށްޓަކާ އަޅުގަނޑުމެން އަވަސްވެގަންނަ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ އަޅުގަނޑުމެން ކިބައިން ނެތިގެން ދާ ކަމެއް، އެއްކިބާވެގެން ދާ ކަމެއް. އާދެ، އެއީ އަޅުގަނޑުމެން ޞަދަޤާތް ދިނުމަކީ އެފަދަ މަތިވެރި އެތައް ބައިވަރު ނައްޞުތަކެއް ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މަތިވެރި ސުންނަތުގެ އެބަހުރި، ﷲ ގެ މަގުގަ ހޭދަކުރުން، ޒަކާތް ދިނުން، މި ކަންކަމާމެދުގަ ވާރިދުވެގެން އައިސްފަ. ހަމަ އެހެންމެ އެ ޒަކާތް ދިނުމަށް އިންކާރު ކުރާ މީހުން، ޒަކާތް ދިނުމުގެ ފަރުވާ ކުރާ މީހުން، ﷲ ގެ މަގު ހޭދަކުރުމަށް ދުރުވާ މީހުން، އެ މީސް މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފަ ޢުޤޫބާތާ ބެހޭ ގޮތުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތަން އެތަން ނައްޞުތަކެއްގަ ވާރިދު ކުރައްވާފައި. އެގޮތުން ބައެއް މީހުން ބުނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެމީހުން އެބަ ވަޢުދެއްވޭ. ومنهم من عاهد الله. އެމީހުން ﷲ އަށް މިވަނީ، لئن آتانا من فضله لنصدقن ولنكونن من الصالحين. ﷲ ގެ ފަޟްލުވަންތަކަމުން ތިމަންނާޔަށް އެވެނި މިވެނި މުދާވެރިކަމެއް ދެއްވާފިނަމަ، މިވެނި މުއްސަނދިކަމެއް ދެއްވާފިނަމަ، އެވެނި މީހާހާ ތިމަންނާ ވެސް މުއްސަނދި ކުރައްވާފިނަމަ، ތިމަންނާ ޞަދަޤާތް ކުރާނަމޭ. ހަމަ ކަށަވަރުންނޭ މި ބުނަނީ ތިމަންނާ ޞަދަޤާތް ކުރާނަމޭ، އަދި އެންމެހާ ރަނގަޅު ހެޔޮލަފާ ޞާލިޙުންގެ ތެރެއިންނޭ ވާނީ. އެކަމު ކިހިނެއްތޯ މި ވަނީ؟ فلما آتاهم من فضله بخلوا به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އޭނާ އެގޮތަށް ބުނީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފަޟްލުވަންތަކަމުން އޭނާ ދިނީމަ، ދެން އެ ހިސާބުން އޭނާ މިވަނީ ބަޚީލަކަށް. އޭނާ މިވަނީ ދަހި މީހަކަށް. އޭގެ ސަޒާޔަކީ ކޮބާތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ فأعقبهم نفاقا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއާ ވިދިގެން އެބައިމީހުންގެ ހިތްތަކުގަ، فأعقبهم نفاقا في قلوبهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހިތްތަކުގަ ނިފާޤު ކަމެއް، މުނާފިޤު ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ލައްވާ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ވީ އަހުދު މުގުރާލި ކަމަށްޓަކާ، އެ ވަޢުދާ ޚިލާފުވި ކަމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ޞަދަޤާތާ، ދޭން ޖެހޭ ޒަކާތާ، މި ހުރިހާ އެއްޗަކާ މެދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަވެގެން އުޅޭ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އީމާންކަން އަޅުގަނޑުމެންގެ ހިތްތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެރުއްވާނެ. އަޅުގަނޑުމެންނަށް އޭގެ ބައިވަރު މިސާލުތައް އެބަވޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ އެބަވޭ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރައްވާފަވޭ ބަގީޗާއެއްގެ ވެރި ބައެއްގެ ވާހަކަ. އެމީހުންގެ ބަގީޗާ ދަނޑުގޮވާން ކަނޑަން ދާން އެމީހުން މި ނިންމީ ރޭ ދަންވަރު އިރާކޮޅު. ألا يدخلنها اليوم عليكم مسكين. އެމީހުން ސިއްރިޔާތުގަ މަޑުމަޑުން ހިނގާފަ، އެމީހުންގެ ފިޔަވަޅުތައް ވެސް އަޑުއިވިދާނެތީ، ދަންވަރު އެންމެން ނިދާފަ ތިބޭ ގަޑީގަ، އެ ގޮވާން ކަޑާ ދުވަހުގަ މިސްކީނުން ފަގީރުން އައިސް އެމީހުން ކައިރީ އަހަރުމެންނަށް ﷲ ދެއްވި އެއްޗަކުން ކޮންމެވެސް މިންވަރެއް ދީބަލާށޭ ބުނެފާނެ ކަމަށްޓަކާ އެމީހުން ކުރި ކަމެއް. އެކަމު ކަމަކު ދާކަށްނެއް އެމީހުން ދަނޑަށް އައިއިރުގަ އެ އެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ހަލާކު ކުރައްވާފަ. އެމީހުން އެންމެ ފުރަތަމަ ހީކުރީ އެމީހުންނަށް މަގު އޮޅިގެން ކޮންމެސް އެހެން ތަނަކަށް ދެވުނީ ކަމުގަ. ނަމަވެސް ފަހުން އެމީހުންނަށް ޔަޤީން ކުރެވުނު. إنا لضالون އެމީހުން ބުނި. އަހަރުމެންނަށް މަގު އޮޅިގެން ކޮންމެސް އެހެން ދިމަޔަކަށް ދެވުނީ. ދެން ފަހުން އެމީހުންނަށް މި ހަޤީޤަތުގަސް އެމީހުންނަށް މި އެނގުނީ ނޫނެކޭ މީ އަހަރުމެންގެ ދަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާފަވާކަން. ހަލާކު ކުރައްވާފަވާކަން އެމީހުންނަށް މި އެނގުނީ. بل نحن محرومون، ނަމަވެސް މި މަތިވެރި ނިޢުމަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްރޫމް ކުރައްވާފަވާ މީހުންގެ ތެރެއިން އަހަރުމެން ވެއްޖެ. ދެން ހިސާބުން އެމީހުން އަޑުން އަޑު ނަގާ ރޯން ފެށީ، يا ويلنا إنا كنا ظالمين. އަހަރުމެން ހަމަ ކަށަވަރުން ވެސް އަނިޔާވެރިންގެ ތެރެއިން ވީމަ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް އަޅުގަނޑުމެން އެގޮތަށް އަޅުގަނޑުމެން ޒަކާތް ނުދީ ﷲ ގެ މަގުގަ ހޭދަ ނުކޮށް، އަދި ހަމައެހެންމެ ޙަރާމް ގޮތްގޮތުން އަޅުގަނޑުމެން ފައިސާ ހޯދާ ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުދަލުގަ ބަރަކާތް ނުއެއް ލައްވާނެ. އެ މުދަލުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ނުލައްވައިފި ނަމަ، އެ ހިސާބުން ދެން އަޅުގަނޑުމެން ކިތަންމެ ގިނައިން އަދަދުގެ ގޮތުން، މިންވަރުގެ ގޮތުން، ނަސީބުގެ ގޮތުން އަޅުގަނޑުމެން ކިތަންމެ ގިނައެއްކޮށް އެ ފައިސާއެއް އަޅުގަނޑުމެން ހޯދިޔަސް، އެ އިތުރެއް ވާކަމުގެ އިޙްސާސެއް އަޅުގަނޑުމެންނަކަށް ނުވާނެ. ހަމަ ލިބޭހާ އަވަހަކަށް އެ އެއްކޮށް ހުސްވެގެން ދާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އަދަދުގެ ގޮތުން، މިންވަރުގެ ގޮތުން ކިތަންމެ މަދެއްކޮށް ލިބުނު ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުދަލުގަ ބަރަކާތް ލައްވައިފި ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ހިތަށް ހިތްހަމަޖެހުން ލިބޭނެ. އަޅުގަނޑުމެންނަށް އެ ލިބޭ މިންވަރަކުން ފުދިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގަދަރަށް ރުހިގެން އަޅުގަނޑުމެންނަށް އެބަ އުޅެވޭ. އެހެންވީމާ، މީގެ އެއް ސަބަބަކީ، ﷲ މުދަލުގަ ބަރަކާތް ލެއްވުމުގެ އެއް ސަބަބަކީ، އާދެ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެންގެ މުދަލުން ހޭދަކުރުން، އެ ތަކެއްޗަށް އަޅުގަނޑުމެން ލޯބި ކުރާ ޙާލުގަ ވެސްމެ. އެހެންވީމާ، އަދި ހަމައެހެންމެ އެ މުޖްތަމަޢެއްގެ ތެރެއަށް، އެބައިން އުޅޭ ޤައުމެއްގެ ތެރެއަށް ހަނަފަސްކަމާ، އަދި އެނޫންވެސް، އާދެ، އާރޯކަން ނެތި ހަނަފަސްކަން އައިސް، ބަނޑުހައި ހޫނުކަމާ މިކަންތައްތައް ފެތުރިގެންދާ ކަމެއް އެއީ، އެމީހުން އެ ޤައުމުގެ ބަޔަކު ޒަކާތް ދިނުމުން އެއްކިބާވެގަތުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ވާރިދުވެފައިވާ ޙަދީޘްގައި ވާގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުގަ ލެއްވި ނަޢަމްސޫފިތައް ނުވަތަ ޖަނަވާރުތައް ނުވާނަމަ، އެމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާރޭގެ އެންމެ ތިއްކެއްވެސް ނުވެއްސެވީމަ. އެހެންވީމަ، މިހާވެސް ނުރައްކާތެރި ކަމެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދީނުގަ ޒަކާތް ދިނުމުގެ މާތްކަން، ޞަދަޤާތް ދިނުމުގެ މާތްކަން މިގޮތަށް ބަޔާން ކުރައްވާ، އަދި އެކަމުން ބަރީއަވާ މީހުން، އެކަމަށް އިންކާރުކޮށް، އެކަމުން އެއްކިބާވާ މީހުންނަށް ހުރި ނުރައްކާތައް އަޅުގަނޑުމެން އެނގުމަށްފަހުގަ، އަޅުގަނޑުމެން މި މަތިވެރި މައްސަރުގަ ހިނގާށޭ، އަޅުގަނޑުމެން ޒަކާތް ދޭ އަހުލުވެރިންގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކޮށްފައިވާ އަހުލުގެ ތެރެއިން ވުމަށް އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަން. އެގޮތުން މުސްލިމުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވޭ ތިން ވައްތަރެއްގެ ހޭދަކުރުމެއް. އޭގެ ތެރެއިން ދެ ހޭދަކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރްޟު ކުރައްވާފައިވާ ދެ ހޭދަކުރުން. އެގޮތުން ފުރަތަމަ ހޭދަކުރުން އަޅުގަނޑުމެން މިހާރު މިތިބަ ބަރަކާތްތެރި ރަމަޟާން މަހާ ވިދިގެން މިއަންނަނީ، އާދެ، ފިޠުރު ޒަކާތް. އާންމުކޮށް ބައެއް މީހުންނަށް އެނގިފަ މިއޮންނަނީ ފިޠުރު ޒަކާތް އެއްޔޭ އަޅުގަނޑުމެން ދޭންޖެހޭ ޒަކާތުގެ ގޮތުގަ. އެވެސް އަޅުގަނޑުމެންނަށް ފަރްޟު ކުރައްވާފަ، ވާޖިބު ކުރައްވާފަވާ ޒަކާތުގެ ވައްތަރެއް. ނަމަވެސް އެއާ އެކީގަ އަޅުގަނޑުމެންގެ މުދަލުން ދޭންޖެހޭ ޒަކާތެއް ވެސް އެބައޮވޭ. އެޔަށް މި ކިޔަނީ މުދަލު ޒަކާތެއް. އެހެންވީމާ ދެން މުދަލު ޒަކާތަށްފަހު ދެން އަޅުގަނޑުމެންނަށް ދެން ﷲ ގެ މަގުގަ އަޅުގަނޑުމެން ހޭދަކުރާ ކޮންމެ އެއްޗެއް، ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ވިޔަސް ނުވަތަ ކާރިސާއެއްގަ ހާލުގަ ޖެހިފަވީ ބަޔަކަސް ނުވަތަ ގާތްތިމާގެ މީހުންނަށް ނުވަތަ އެނޫންވެސް މީހަކަށް ހެޔޮފޯރުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޞަދަޤާތެއް ގޮތުގަ މި ލިޔުއްވަނީ، އާދެ، ސުންނަތް ހޭދަކުރުމެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލިޔުއްވަނީ. އެހެންވީމާ ފިޠުރު ޒަކާތް ވަރަށް މުހިންމު ޒަކާތެއް ލޮބުވެތި އަޚުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ފަރްޟު ކުރައްވާފަ ވަނީ، فرض النبي صلى الله عليه وسلم صدقة الفطر طهرة للصائم من اللغو والرفث. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފިޠުރު ޒަކާތް ފަރްޟު ކުރައްވާފަ ވަނީ، ރޯދަވެރިޔާ އޭނަ ބާޠިލު ވާހަކަތަކާ ހަޑިހުތުރު ބަސްތައް ބުނުމުގެ ސަބަބުން އޭނަގެ ރޯދައިން އެ ގެއްލުނު މިންވަރަކުން އޭނަ ޠާހިރު ކޮށްދިނުމަށްޓަކާ. މާނައަކީ އޭނަޔަށް އެ ރަމަޟާން މަހުގެ އެ ރޯދައިގެ އަޖުރުން އޭނައަށް އުނިވި ބައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލުން އިތުރު ކޮށްދިނުމަށްޓަކާ. އެހެން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެހެންވީމާ ފިޠުރު ޒަކާތަކީ ހަމަ ނަމާދު ކުރާ މީހަކު ކުށު ސަޖިދަ ކުރަން ޖެހޭ ބީދައިން، މާނައަކީ ކުށު ސަޖިދަ ޖެހީމަ އެ ނަމާދުގެ އުނިކަން ފިލާދާ ފަދައިން، ފިޠުރު ޒަކާތަކީ ނަމާދަށް ކުށު ސަޖިދަ ފަދަ އެއްޗެކޭ. މާނައަކީ ޒަކާތް ދެއްކީމަ ހިސާބުން އަޅުގަނޑުމެންގެ ރޯދަ މަހުގަ އަޅުގަނޑުމެންގެ ކިބާގަ ހުރި އުނިކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރުނު ފާފަތަކުގެ ސަބަބުން އެ ރޯދާގެ އަޖުރުން އުނިވި މިންވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވައޭ. وطعمة للمساكين، އަދި ހަމަ އެހެންމެ ފިޠުރު ޒަކާތުގެ އަނެއް ޙިކްމަތަކީ، އާދެ، މިސްކީނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކެއުމެއް އެއީ، ދެއްވާ ކާނާއެއް، ރިޒްޤެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ. އަޅުގަނޑުމެންގެ މި މަތިވެރި މި ފިޠުރު ޢީދު ދުވަހުގަ، އާދެ، އެ ފަޤީރުންނާ މިސްކީނުން ވެސް ބައިވެރި ކުރުމުގެ އެ މަތިވެރި ޙިކްމަތް އޭގެން ފުރިހަމަވެގެންދޭ. އެމަ ޢީދު ވިލޭރޭ ތިމާޔާ، ތިމާގެ ބަލަދު އަރާ، ތިމާ ޚަރަދު ކުރަން ޖެހޭ އެންމެން ކާނެ ތަކެތި ހުރެފަ، ބާކީވާ މިންވަރުން އެއިން ކޮންމެ މީހަކަށް ޞާޢެއްގެ މިންވަރު، ޢިލްމުވެރިން މި ޒަމާނުގެ މިންގަނޑުން ބަލާނަމަ 2.4 ކިލޯގްރާމް ކަމުގަ ވަނީ. އެހެންމަ ދޭން މި ޖެހެނީ އެ ގައުމެއްގަ އާއްމުކޮށް އެ ކާބޮއެ އުޅޭ ބާވަތެއްގެ ތެރެއިން. ހަނޑޫ ވެއްޖިޔާ ހަނޑޫ ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ކަދުރު ފަދަ އެއްޗިހި، ގޮދަން ފަދަ އެއްޗިހި މި ކާ އުޅެނީ އެގޮތަށް. އެހެންވީމަ ފިޠުރު ޢީދު ދުވަހުގެ ޢީދު ނަމާދުގެ ކުރިން އެ ޒަކާތް އަޅުގަނޑުމެން ނެރެން އެބަޖެހޭ. އޭރުގަ އަޅުގަނޑުމެންނަށް ނައްޞުތަކުން ވާރިދުވެގެން މިވަނީ ރަމަޟާން މަސްގެ އެންމެ ފަހު ދުވަހު ނޫނީ އޭގެ ދެ ދުވަހެއް ކުރިން އަޅުގަނޑުމެންނަށް ނެރެވިދާނެ. ނަމަވެސް މި ޒަމާނުގެ ބައެއް ޢިލްމުވެރިން އިޖްތިހާދު ކުރައްވާ، މި ޒަމާނުގެ ބައެއް ޙާލަތްތަކަށް ރިޢާޔަތް ކުރައްވާ، އޭގެ ކުރިން ވެސް ނެރެވިދާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. ދެން މިއޮތީ މުދަލު ޒަކާތް. އަޅު ކުރިން ވެސް ދެންނެވިހެން ބައެއް އަޚުން އެއާ މެދުގަ ކޮންމެވެސް ވަރަކަށް ޣާފިލުވެފައިވާ ޒަކާތެއް މީ. އާދެ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކުން ވަކި މިންވަރެއް، އަޅުގަނޑުމެންގެ މުދަލުން އެ ލިބޭ އެއްޗަކުން، އަޅުގަނޑުމެން ރައްކާކޮށްފަ ހުންނަ އެއްޗަކުން ވަކި ޝަރުޠުތަކެއް ހަމަވީމަ، އެއިން އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ޒަކާތެއް އެއީ. އެއްވެސް ޙާލެއްގަ އެ މުދަލު ޒަކާތަކީ އަޅުގަނޑުމެންނަށް އެ ލިބޭ އާމްދަނީން ދައްކަން ޖެހޭ ޒަކާތެއް ނޫން، ނުވަތަ ޓެކްސެއް ނޫން. އެއީ އަޅުގަނޑުމެން ރައްކާ ކުރާ އެއްޗަކުން. އެމަ އަޅުގަނޑަށް އާމްދަނީ ގޮތުގަ ލިބިދާނެ ވަރަށް ބައިވަރު ފައިސާވެސް. ނަމަވެސް އަޅުގަނޑުގެ ޚަރަދު ބަރަދު ބޮޑުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއްޗިހި ޚަރަދުކޮށްފަ ދެން ބާކީ ނުހުރޭ މާ ބޮޑު އެއްޗެއް. އެހެންވީމަ އެގޮތަކަށް ނޫން. އެ ލިބޭ މިންވަރަށް އަދަދަށް ބަލާގެން މުދަލު ޒަކާތް ފަރުޟު ކުރައްވާފަ ވަނީ. ނަމަވެސް އެހެނެއްކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުދަލު ޒަކާތް މި ފަރުޟު ކުރައްވާފަ މިވަނީ އަޅުގަނޑުމެން ރައްކާ ކުރާ އެއްޗަކު ވަކި ޝަރުޠެއް މި ހަމަވާންޖެހޭ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން އެ ނިޞާބު ހަމަވާންޖެހޭ. ނިޞާބު ހަމަވާން އެބަ ޖެހޭ. އެހެންވީމަ އެ ނިޞާބު ހަމަވީމަ، ދެން އެ ހިސާބުން އެ ނިޞާބު ހަމަވެ، އެގޮތުގަ އެއް އަހަރު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން 2.5%، ނުވަތަ އަޅުގަނޑުމެންގެ މުދާ 40 ބައި ކުރީމަ އޭގެން އެއްބަޔަށްވާ މިންވަރު އަޅުގަނޑުމެން ޒަކާތުގެ މެދުގަ ދައްކަނީ ރަނާ ރިހިން ކަމުގަ ވަނީނަމަ. ހަމަ އެގޮތަށް ރަން ރިހީގެ އިތުރުން އަޅުގަނޑުމެން ވިޔަފާރި ކުރުމަށްޓަކާ ތައްޔާރުކޮށްފައިވާ މުދަލުން ވެސް އަޅުގަނޑުމެން ޒަކާތް ދޭން އެބަޖެހޭ. ހަމައެހެންމެ އަޅުގަނޑުމެންނަކީ ދަނޑުވެރިން ކަމުގަ ވަނީނަމަ، އެ ދަނޑުގޮވާމުގެ ބާވަތްތައް ތެރެއިން، ޚާއްޞަކޮށް އޭގެ ސިފަތައް ތެރޭގަ ގިނަ ދުވަހަށް ރައްކާކުރެވޭ ގޮދަން ފަދަ އެއްޗިހި، އެފަދަ އެއްޗިހިން އަޅުގަނޑުމެން ޒަކާތް ދޭން އެބަޖެހޭ. ޢިލްމުވެރިން އެގޮތަށް ބަޔާން ކުރައްވާފައި އެބަވޭ. ހަމައެހެންމެ އަޅުގަނޑުމެން ބަކަރި ހެއްޕާ ނުވަތަ ނަޢަމް ސޫފި ގެންގުޅޭ ކަމުގަ ވަނީނަމަ، އެ ނަޢަމް ސޫފިތަކުން ވެސް ޒަކާތް ދޭން ވަކި ގޮތްތަކެއް ކަނޑައަޅުއްވާފަވޭ. އަދި ހަމައެހެންމެ ބިމުގަ ވަޅުލާފަ ހުންނަ އެކި އެކި ރިކާޒޭ މިކިޔާ ނުވަތަ މަޢުދަން ނުވަތަ ރަން ރިހި ނުވަތަ މާ ކުރީ ޒަމާނެއްގަ ވަޅުލާފަ ހުރި ކަންޒުތަކާ އޭގެން ވެސް އަޅުގަނޑުމެންނަށް އެއްޗެއް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެ އަޅުގަނޑުމެންނަށް ބޭނުމެއް ކުރިން އެއިން މިންވަރެއް އަޅުގަނޑުމެން ދައްކަންޖެހޭ. އޭގެން ދައްކަންޖެހޭ މިންވަރުތައް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ. އެމަ މިކަހަލަ ކުރު ދަރުހެއްގަ އަޅުގަނޑުމެންނަށް އޭގެ ތަފްޞީލަކަށް ނުއެއް ދެވޭނެ. ނަމަވެސް އަޅުގަނޑުމެން އެ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އަހުލުވެރިވާން އެބަޖެހޭ. އޭގެ ޙުކުމްތައް ދަސްކޮށް އަޅުގަނޑުމެންނަކީ އެ ޒަކާތުގެ އަހުލުވެރިންނަށް އަޅުގަނޑުމެން ވާން އެބަޖެހޭ. ދެން އެއަށްފަހުގަ މި ދެ ޒަކާތަށްފަހު ދެން މި އޮންނަނީ ޞަދަޤާތް ކުރުން. އެހެންމާ މި މަތިވެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މަސް ދުވަސް ވަންދެން އަޅުގަނޑުމެން އާދައިގެ ގޮތުގަ ހަދާފިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ޞަދަޤާތް ކުރުން. ފިޠުރު ޒަކާތުގެ އިތުރުން މި މަހުގަ އަޅުގަނޑުމެން ގިނަ ގިނައިން ޞަދަޤާތް ކުރަން އާދަކޮށްފިން. އެހެންމަ މި އާދަޔާ އެކީގަ އަޅުގަނޑުމެންގެ ނަފްސު މިވަނީ ތަރުބިޔަތު ކުރެވިފަ އެ ކަމުގެ މައްޗަށް. އެހެންމަ ރަމަޟާން މަސް ނިމުމަށްފަހުގަވެސް ދެން އަޅުގަނޑުމެން މި އާދަ އަޅުގަނޑުމެން ކިބާގަ ހަރުލައްވަން ހިނގާށޭ. ﷲ ގެ މަގުގަ ހޭދަކުރާ ބައިގެ ގޮތުގަ ވާށޭ. ﷲ ފަރުޟު ކުރެއްވި ކަންތައްތަކުގެ އިތުރުން ވެސް އެ ކަންކަން ކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވާށޭ. އަޅުގަނޑު ދުޢާއަކީ އަޅުމެންނަކީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم على نبينا محمد وعلى آله وصحبه وسلم. وجزاكم الله خيرا. والسلام عليكم ورحمة الله تعالى وبركاته.